올 한해 정말 많은 성원과 또 응원 감사드리고 비록 팬 여러분들께 기대에 부응은 못했지만 올 겨울 정말 참된 노력과 참된 땀을 흘려서 내년엔 보다 더 나은 경기력과 결과로 꼭 보답해드리겠습니다. 또 내년에도 변함없는 응원과 성원 부탁드리겠습니다. 그리고 남은 올 한 해 가족들과 잘 마무리하시고 다가오는 새해에는 정말 저희 가정에 만복이 깃드시길 바라겠습니다. 유나이티드 팬 여러분, 올 한 해 응원에 힘입어 저희가 유일한 성적 좀 아쉽지만은 팬들 성원에 힘입어 성적을 거두었는데요. 내년엔 더 좋은 모습으로 선수들 찾아뵐 수 있도록 노력하겠고 겨울 감기 조심하고 몸 조심 잘해서 내년에 뵐 수 있도록 하겠습니다. 새해 인사드려야 돼? 새해 복 많이 받으세요. 아, 너무 거만한 거 아닌가? 형 그러면 진짜 안 될 거 같아. 연말 막년에도 잘 하시고요. 2015년 잘 정리하시고 2016년에 새로운 출발을 위해 좋은 시간 되셨으면 감사하겠습니다. 연말 잘 보내세요. 화이팅! 더요? 네, 되셨어요. 화이팅은 편집해주세요. 올 시즌 제주에서 많은 모습 보여드리지 못했는데 이렇게 시즌이 다 가버렸네요. 네. 다들 올 시즌 동안 제주 사랑해주셔서 감사하고 그리고 팬 여러분들도 이제 올 한 해 마무리 잘 하셔서 뜻깊은 한 해가 되도록 기대하겠습니다. 남은 기간 잘 마무리하시고요. 새해도 복 많이 받으세요. 감사합니다. 제가 까만 거예요. 안녕하세요. 제주 유나이티드 권순영입니다. 21개월 군생활 마치고 복귀해서 이렇게 인사드릴 수 있게 돼서 정말 감사드리고요. 올 한 해도 응원 많이 해주셔서 너무나도 감사합니다. 날씨 추워지는데 몸 관리 유의하시고 내년에도 제주 유나이티드 많이 사랑해주세요. 새해 복 많이 받으세요. 좀 다사다난한 해였던 것 같아요. 시즌 저희 선수들 좀 열심히 해가지고 좋은 성과 있었으니까 내년에 더 좋은 모습 보일 수 있을 것 같아요. 다가오는 겨울 정말로 따뜻한 겨울 되시고 새해 복 많이 받으시고 가족하고 따뜻하고 즐거운 마무리 하셨으면 좋겠습니다. 감사합니다. 똑같은데요. 올 한해도 정말 고생 많으셨고요. 네, 저는 이제 12월 달에 상무로 입대를 하는데 이제 2년 뒤에 더 좋은 모습으로 돌아올 수 있도록 군대에 가서도 열심히 하겠습니다. 또 내년에도 제주 유나이티드 많이 응원해 주셨으면 감사하겠습니다. 감사합니다. 2015년 많은 응원과 관심 보내주셔서 감사드리고 2016년에도 더 좋은 성적으로 보답할 수 있도록 선수들이 노력할 거고요. 저는 이제 1월 달에 입대를 해서 21개월 동안 군복무를 마치고 돌아와서 다시 찾아뵙도록 하겠습니다. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 안녕하세요. Just a quick message. Just want to thank all our fans for coming out this year and hope to see you again all next year. And wish you all a very happy new year. And thank you once again. Happy new year and see you next year.